วียกเฮือนเวียกซาน เขาก็ซื้อให้ เห็นว่าหลานบ่มีใช้พี่น้อง เออ เห็นว่าหลานบ่มีใช้เขาก็ซื้อให้มัน บัดเพิ่นว่าแม่เพิ่นเอาลูกกูไปเป็นขี้ข้า มึงก็เอาไปเป็นขี้ข้ามึงเอง แล้วมึงยังบ่มีปัญญาซื้อให้มันใช้ซะ เออ คนอื่นเขาเอาไปเป็นขี้ข้า เขาก็ซื้อหั้นซื้อนี่ให้ลูกมึงใส่อยู่ เสื้อผ้าแพงๆ กูก็ซื้อให้ใส่มาอยู่นำกู มึงอย่าเว้าเกินเหตุนะ บักคิงนะ ประกาศ เออ เป็นคนไทย 100 เปอร์เซ็นต์ เดี๋ยวตำรวจลาวเขาไปลากคอมึงออกมานะ ตำรวจจะได้ไปนอนกินข้าวแดงอยู่ในหลัก 6 เออ ไผสิไปเบิ่งหนังหน้ามึง แต่แม่มึงมีปัญญาส่งข้าวมึงนะ เออ มึงอย่าว่าหล่อนไรเด้อ มึงมานั่งเว้าใส่ยายจวด จวด จวดอยู่นี่ โอ้ มาสัวฟันหมาตายเถอะมึงนี่ เลี้ยงเสียข้าวสุกอีหลีเด้เนาะ เป็นเด็กเล็กเด็กน้อยพี่สังบัดเก่ง โอ้ นี่บ่ธาตุแท้ที่แท้จริงของมึงนี่บ่ กูก็เพิ่ง กูรู้มาตั้งนานแล้วแหละ บ่มีไผรู้ดอก กูน่ะรู้ตั้งนานแล้วว่ามึงน่ะต้องเป็นแบบนี้ กูคิดไว้บ่มีผิด ซื้อเลขแม่นถืก เฮ็ดคลิปนี่บ่เกือบบ่โดน เดี๋ยวบักอันนี้ก็ออกมาแชร์ครอบครัว บ่มีทางไปเด้ อาศัยกินนะช่องแชร์ ช่องแชร์โอนเงินให้แดก มีทางไปเด้ เฮ็ดงานขี้คร้านว่าซั่นซะ อาศัยช่องแชร์ให้แดก โอนเงิน 10,000 20,000 กูก็อยู่ได้ กูบ่ได้แคร์สูแล้ว กูเก่งแล้ว มีมือมีตีนแล้วว่าซั่นซะ เออ ฮะ มีมือมีตีนละเด้ ช่องแชร์โอนให้เงินแดก กูบ่ได้มีหนี้มีสินคือสูได้ เพิ่นว่า ป้าโธ่ มึงซะจะมาเว้ากันประมาทบุญคุณคนตายแท้ ลูกบักห่าอีห่านี่ มาเลี้ยงเสียข้าวสุกตายแท้ กูเสียดายเด้เนาะ กูฮักกูแพงมึงเนาะ อีคางคกบักเปว่าซั่น ป้าโธ่ จะได้เข้าไทยเฮาบ่ได้ค่ะ สิถืกหมายจับอยู่ด่านนะ เดี๋ยวเราเข้าไทยบ่ได้แล้วค่ะพี่น้อง เออ เก่งแล้ว เข้าไทยบ่ได้ อยู่แต่ลาว อยู่แต่ลาว สนุกกูไปกระตืบบัดนี้ อยู่ลาวสนุกกูไปกระตืบเลยบัดนี้ ไอ้อีใดก็สิมาชวนบักคิงมากระตืบกูนะ สิฟ้าวมา เดี๋ยวกูไปกระตืบมันก่อน อันอยู่ลาวนะ เข้าไทยบ่ได้เด้ ถืกหมายจับเลยเด้ เออ เข้าบ่ได้แล้ว เดี๋ยวกูจะให้ตำรวจออกหมายไปติดไว้อยู่หน้าด่าน เดี๋ยวกูเฮ็ดธุระแล้วมื้อนี้ก่อน เดี๋ยวกูเข้าไปสถานีตำรวจมื้อนี้แหละ บัตรประชาชนน่ะ มึงคิดดีๆ บัตรประชาชนมึงน่ะ บ่แม่นเขาเอาออกอยู่อันพุ้นบ่ เดี๋ยวนี้หั่น เออ อย่ามาเก่ง